กินแหเขา ออกขึ้นได้ปะล่ะ บอกว่าคนละตัวนี่ก็นี่เป็นออกนี่ เป็นยังไงเกิดพี่เนี่ย โอ้โห จำนี่ ก็แม่งก็แม่เขา อยู่หน้านี่งูอยู่ป่าครับ เป็นยังไงเกิดพี่เนี่ย ภาคบุญที่นี่ว่าอะไรได้เถื่ออยู่หน้า แม่ก็บ่ยาอยู่ ก็ไปใส่วะ ตันแฮง ง่ายอยู่หรอ แหดังก็ได้ เพื่อนเพื่อน มันลมอยู่บ่ มันบ่ลม มันเป็นผัก เป็นผักมันบอกเดียว ห่าง เสียหน่อยบาดนี้เนาะ ตัวใหญ่เติบอยู่ตัวนี้ กำดำผ่าอยู่ โอ้ย ปีนเข้าแล้วคือ แหน่เนี่ย ฝึกแหน่พวกเขา เดี๋ยวมันก็ใหญ่ไปแล้วเนี่ย ไม่ได้ย้อน ฟ้าไปไหน บ่ลงเลย บ่ปากว่า อุ้ย ตัวใหญ่โพด กูกินตัวเดียวก็อิ่มเลย ครับพี่น้อง เลาะทุ่ง หากินปลาสา ลงสาครับ นี่ลงสา หาปลาคอเผา ได้บ่พ่อ สวัสดี เอฟซี ทุกคน สวัสดีครับ เอฟซี สวัสดีพี่น้อง ป้องไป ปลาเข็งซีพีครับ ปลาเข็งซีพี ตัวใหญ่หนึ่ง ใช่ล่ะ ซ้ำ 2 นิ้ว ใช่แล้วแม่นเฮียหรอวะ คือเก่าครับพี่น้องมื้อนี้ คือเก่าครับ มาหากินหาอยาก ตามวิถีอีสานบ้านเฮา ครับ ปลาเข็งใหญ่ครับ ปลาเข็งซีพี อ้ายเราเลี้ยงไว้ โตซ้ำนี่นะครับ สุดใหญ่เนาะ ปล่อย 3 ปีเด้อ ปล่อย 3 ปีเด้อ พวกก็ได้นั่น บ่ได้ 2 ขีด บ่ได้ขีดเดียว 3 ปีบ่ได้ คือสิอิ่มกันอยู่ดอกเนาะ โอ้ ตัวเดียวก็อิ่มแล้วอะ เอา เดี๋ยว เอาใส่ เดี๋ยวตั้งไว้ ผู้ส้มเต็มขอบสระ ผู้ลงสองคน ขอหวานเนี่ย เพราะว่ามันอากาศหนาว ข้างไตสั่นหมดเลย น้ำก็บ่มีนะ หุดหมดเลย เออ ตอนนี้กำลังบ่ได้แม่นปลดปลา ปลดขี้เหงื่อ เหงื่อหลายแฮง เหงื่อหลายแฮง ไปละ ไปละ เอ้า ก็ไปแล้วเนี่ย อ่อนน้ำ ไปเลย โอ้โห อ่อนเนี่ย สงสัยผมต้องได้ลากเลยเหรอ ปล่อยปลาก็ไหว ว่าก็แล้วเดี๋ยวไปมันใหญ่เนี่ย เจ้าแหที่ไหนไปเดี๋ยว เออ มา เออ แห มันจะดีเหรอ มันจะดีนะ เพราะว่ามันได้ปลาตะเพียนมาแล้วตัวหนึ่งนะ มันถึงจะหวานไม่แตกนะ มันก็โอเคนะ เออ ไป เอาแหไปหำ อยู่ไส เนี่ยมันก็อยู่นำปู มีอยู่บ่ ปุง จะว่ามีอยู่ ปุงโทรมาอยู่หั่น เขาสิมาอยู่บ่จัก ไส ลุงตู่ ลุงตู่มันสิมาบ่ บอกเพิ่นเอาแหมานำนี่ เพิ่นทำเนี่ยเข้ามาเลย เออ เขายังบ่ต้องออกไปนะ เจียวมานำแหน่